กายภาวนา ศรัทธาญาติโยมตังหลาย ใจ๊ชีวิตประจ๋ำวันเนี่ย เฮาเยียะจาใดหื้อมันใจ๊สังขารร่างก๋ายของเฮาเนี่ย หื้อมันเป๋นประโยชน์ หื้อมันเป๋นประโยชน์ต่อตั๋วเก่าและคนอื่น เช่น ก๋านไปจ้วยเหลือสังคม มีจิตอาสา นะ เปิ้นประกาศขอความร่วมมือ นะ บ้านเหนือบ้านใต้เน่อ มาจ้วยกั๋นพัฒนาถนนหนตาง เนื่องในโอกาสวันเฉลิมพระชนมพรรษาของพระบรมสานุวงศ์ของในหลวง เป๋นต้นเนี่ย อันเนี้ยเปิ้นฮ้องว่ากายภาวนา คือก๋านบำเพ็ญก๋ายของเฮาเนี่ย หื้อมันเป๋นประโยชน์ต่อตั๋วเก่าและคนอื่น นอกจากนั้นก๋านบริโภค นะ ก๋านกิ๋นก็เหมือนกั๋น นะ เฮาก็พิจารณาก๋านกิ๋น นะ กิ๋นอาหารตี้มันเป๋นประโยชน์ต่อร่างก๋าย เอาของตี้ดีหื้อกับร่างก๋าย นะ บ่ดีเอาของตี้มันเป๋นโต้ษ นะ เป๋นสุรายาเสพติดของมึนเมาตังหลายกาเอาเข้าร่างก๋ายเนี่ย มันก็จะเยียะหื้อก๋ายของเฮาเนี่ยมันเสื่อม บางเตื้อบางทีคนเฮาเนี่ย ศรัทธาญาติโยมตังหลาย เฮาบ่ค่อยหันภัยตี้มันใก้ตั๋ว สิ่งตังหลายเหล่าเนี้ยมันเป๋นโต้ษ เป๋นผลระยะยาวเนาะ เฮาก็อาจจะมองบ่หัน นะ อาจจะมองบ่หันเตื้อ ก็เลยมองบ่หันภัย ก็เลยปากั๋นเอาของตี้มันบ่เป๋นประโยชน์เข้าสู่ร่างก๋าย เพียงแค่คิดว่าสิ่งตังหลายเหล่าเนี้ยมันเยียะหื้อเกิดความสุข นะ บางคนเข้าใจ๋ นะ ผิด อย่างเช่น ก๋านไปดื่ม นะ สิ่งของมึนเมาตังหลาย ว่า เออ มันเยียะหื้อม่วนอกม่วนใจ๋ นะ มันก็อาจจะจริงอยู่ นะ จริงเพียงส่วนเดียว เพราะว่ามันอาจจะลืมเนาะ เพราะว่าเวลาเฮาดื่มสิ่งเหล่า นี่มันก็ไป นะ ลวนตังหลายว่า เออ มันเยียะหื้อม่วนอกม่วนใจ๋ นะ มันก็อาจจะจริงอยู่ นะ จริงเพียงส่วนเดียว เพราะว่ามันอาจจะลืมเนาะ เพราะว่าเวลาเฮาดื่มสิ่ง สิ่งเหล่านี้มันก็ไป นะ ลวนหน้าทำงานกับผู้ใต้บังคับบัญชา กับเปื้อนร่วมงาน บางเตื้อบางทีก็อาจจะมีความเครียด นะ มีความเครียดพ่อง นะ มีความสุขพ่อง มันก็จอนกั๋นเวียนกั๋นสลับอย่างอี้ วันนี้หลานก็มีความเครียด โดนเจ้านายดุ นะ ตำหนิเรื่องก๋านทำก๋านทำงาน นะ หื้อมาแก้ นะ ส่งงานแล้วหื้อมา โดนเจ้านายดุ นะ ตำหนิเรื่องก๋านทำก๋านทำงาน นะ หื้อมาแก้ นะ ส่งงานแล้วหื้อมาแก้งาน เออ บ่ม่วนอกบ่ม่วนใจ๋ บ่สบายใจ๋ เนี่ย ก็กึ๊ดผิดอย่างเนี้ย กึ๊ดว่า นะ ก๋าน นะ ออกไปแอ่ว หรือว่าก๋านไปดื่ม เนี่ย สามารถจ้วย นะ แก้ปัญหาเนี่ย หื้อมีความสุขได้ แก้ตุ๊กข์ได้ นะ แก้ตุ๊กอกตุ๊กใจ๋ได้ ว่าแล้วก็บอกหื้อยายว่า เออ ออกไปนอกบ้านกำเน่อ บ่ถ้าเป๋นห่วงเป๋นหาเน่อ นี่นะ เสร็จแล้วก็ไป นะ ไปสถานบันเทิง นะ ไปผ่อหนัง ไปสถานบันเทิง นะ จ๋นค่ำจ๋นมืด นะ ก็บ่เข้าบ้าน ยายเนี่ยก็มีความเป๋นห่วง เนาะ ธรรมดาเนาะ คนเป๋นป้อเป๋นแม่ เป๋นย่าเป๋นยาย ก็มีความเป๋นห่วงลูกหลานตันเต้ากู้ผู้กู้คนนั่นแหละ ก็เลยว่า เออ หลานบ่ยอมปิ๊กบ้านสักเตื้อ ยายเนี่ยก็ฮู้ละ ฮู้สาเหตุของหลานละ นะ ทีนี้ก็เลยจะสอน นะ สอนธรรมะหื้อหลาน นะ โดยใจ๊วิธีกล ใจ๊วิธี ว่าแล้วยายก็ไปยืนอยู่ นะ ปากตางปู้น นะ ปากซอย ไปยืนปื้นไฟกริ่ง นะ ไฟกริ่ง ศรัทธาญาติโยมหันเนาะ ไฟกริ่งตี้เปิ้นบริก๋ารประชาชนเมื่อค่ำเมื่อคืน นะ เยียะหื้อถนนหนตางสว่างไสว ยายเนี่ยก็ไปยืนอยู่ปื้นไฟกริ่ง นะ ทำท่าก้มเตียวเซาะ นะ อะหยังตกอย่างนึ่ง รอจ๋นหลานปิ๊กมา หลานปิ๊กมาแล้วก็ถาม ยาย มาอยู่อย่างนี้ ยังบ่เข้าบ้านเข้าจอง เดิ็กเดิ่งเกิ่งคืนแล้ว แล้วเซาะหาหยัง ยายก็บอกว่า เซาะหาเข็มตก นะ หลานมา มา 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 เดี๋ยวผมจะจ้วยเซาะ หลานก็จ้วยเซาะ นะ ก้มผ่อตวยกั๋นเซาะไปเซาะมาบ่ปะ หลานก็เลยถามว่า ยาย นึกผ่อดีๆ ลอ นะ ว่าเอาตกไว้ตั๊ดใด นะ เยียะเข็มตกไว้ตั๊ดใด จะได้เซาะง่าย นะ หรือว่าลืมเอาไว้ตี้ไหนก่อ ลืมไว้ตี้ไหนก่อ ยายก็บอกว่าบ่ลืม ยายเยียะตกในห้องนอนปู้นน่ะ ยายบ่ลืม เยียะตกในห้องนอน โอ้ หลานฟังจาอั้นก็ตบอันหน้าผากตั๋วเก่า ว่า เออ ยาย ก็เข็มมันตกในบ้าน ตกในห้องนอน แล้วมาเซาะนอกตางเพ่ มันจะไปปะหยัง นะ นะ จาตินี้ก็บ่ปะละ อี้นะ ว่า นะ ย้อนอู้กับยายจาอี้ ยายก็เลย นะ ยายก็เลยย้อนถามหลานว่า เจ้า บ่าลาลอไปไหนมา อี้นะ บ่าลาไปไหนมา หลานก็บอกว่า โอ้ ไปเซาะผ่อหนังฟังเพลง นะ ไปดื่ม เนี่ย วันนี้เครียด นะ วันนี้เครียด บ่ม่วนใจ๋ โดนเจ้านายตำหนิ ยายก็เลยบอกว่า เออ หลานเอ้ย หลานไปเซาะ นะ หาความสุขเนี่ย นะ อันนี้มันเป๋นความสุขชั่วคราว แล้วถามว่าวันพูกแม่เจ๊าเนี่ยจะมีความสุขอยู่ก่อ นะ ก๋านไปแอ่วไปดื่มไปกิ๋นแล้วเนี่ย เยียะหื้อความสุขเนี่ยมันอยู่กับเฮาไปตลอดก่อ หลานก็ว่าบ่ใจ้ ยายก็เลยบอกว่า หลาน ความสุขความตุ๊กข์เนี่ยมันอยู่ใจ๋เฮา นะ ความสุขความตุ๊กข์มันอยู่ใจ๋เฮา ถ้าใจ๋เฮามีความสุข นะ มันก็ม่วนอกม่วนใจ๋ แต่ถ้าเฮาแป๋งใจ๋หื้อมันตุ๊กข์ มันก็บ่ม่วนอกบ่ม่วนใจ๋ เพราะฉะนั้นเนี่ย ความสุขความตุ๊กข์มันอยู่ตี้ใจ๋ ถ้ามันเป๋นตุ๊กข์ เฮาก็ยังบ่ลองพิจารณาผ่อว่าเหตุมันเกิดเพราะอะหยัง เหตุมันเกิดเพราะอะหยัง เฮาก็แก้ตี้เหตุนั้น นะ เจ้น หลานกึ๊ดว่าวันนี้ตั๋วเก่าตุ๊กข์เพราะอะหยัง อ๋อ ตุ๊กข์เพราะตี้ทำงาน ตุ๊กข์เพราะนายตำหนิ เฮาก็ยังบ่มาลองพิจารณาผ่อว่าเปิ้นตำหนิเฮาเนี่ย เฮาผิดแต๊ก่อ ถ้ามันผิดแต๊ เฮาก็รีบแก้ไข นะ เฮาก็รีบแก้ไข แล้วมันก็จะได้ นะ ฮับกำชมตอบแทน เฮาก็จะมีความสุข นะ อย่างนี้ แต่ถ้าเฮาแก้เหตุมันบ่ถูกตี้ถูกตาง มันก็จะเยียะหื้อเฮาบ่มีความสุข นะ หรือมีความสุขก็แค่ชั่วครั้งชั่วคราว มันบ่ถาวร นี่ อันนี้ยายสอนหลาน ศรัทธาญาติโยมต้านสาธุชนตังหลาย ความสุขความตุ๊กข์เนี่ยมันอยู่ตี้ใจ๋เฮา เนาะ ถ้าเหตุ นะ ต้นตอมันอยู่ตี้ไหน เฮาก็ต้องไปพิจารณาแก้ไข นะ หาเหตุ แล้วก็ตั้งเป้าหมายไว้ว่า เออ เยียะจาใดบ่หื้อมันตุ๊กข์ นะ เฮาก็ไปหาวิธี นะ แก้ความตุ๊กข์นั้น ตี้จริงแล้วเนี่ย ความสุขหรือความตุ๊กข์เนี่ยมันอยู่ตี้ใจ๋เฮาตังนั้น นะ มันอยู่ตี้ใจ๋เฮาตังนั้น เฮาก็ นะ แก้ตี้ใจ๋เฮา แล้วก็เฮาก็เลือกได้ตวยนะ ศรัทธาญาติโยมตังหลาย บางคนเนี่ย ในชีวิตประจ๋ำวันเนี่ย ตั้งแต่ตื่นเจ๊าเข้ามาจ๋นเถิงเข้านอนเนี่ย บางคนเลือกตี้จะมีความตุ๊กข์ นะ นักกว่าความสุข ในตางกลับกั๋นบางคน นะ เลือกตี้จะมีความสุขนักกว่าความตุ๊กข์ นะ ทั้งนี้ก็เพราะว่าตั๋วเฮานั่นแหละ นะ เป๋นผู้เลือกขึ้นมาเอง แหมเรื่องนึ่งจะเล่าหื้อฟัง ศรัทธาญาติโยมต้านสาธุชนตังหลาย อันนี้ก็ยายเหมือนกั๋น นะ แต่ว่ามีหลานเพิ่มขึ้นมาสองคน นะ แต่ว่ายายเนี่ย ไห้กับหลานตึงวัน นะ ตุ๊กข์ใจ๋กับหลานตึงวัน นะ เพราะหลานสองคน เรื่องเป๋นจาใด ยายมีหลานสองคน คนนึ่ง นะ มีอาชีพก๊าขายตึงกู้ แต่ขายคนละอย่าง ยายคนตี้นึ่ง ขอสุมา หลานคนตี้นึ่ง มีอาชีพขายเกือกผ้าใบ นะ หลานคนตี้สอง มีอาชีพขายจ๊องขายเสื้อกั๋นฝน นะ ศรัทธานึกผ่อเต๊อะ หลานสองคนเนี่ย เวลาไปขายครัวเนี่ย มันต้องมีคนใดคนนึ่ง ในวันวันนึ่งเนี่ยนะ ต้องมีคนใดคนนึ่งตี้ได้ขายครัว และคนนึ่งบ่ได้ขาย และความตั้งใจ๋หรือความปรารถนาของสองคนนี่บ่เหมือนกั๋นนะ คนแรกเนี่ย เวลาออกบ้านไปจะไปขายเกือก มันก็ต้องผาถนาว่า สาธุ เนี่ย วันนี้ขอหื้อแดดออกเต๊อะ จะได้ขายเกือกผ้าใบ แม่นก่อ แหมคนนึ่งจะไปขายเสื้อกั๋นฝน ขายจ้อง ก็ต้องตั้งความปรารถนา สาธุ วันนี้ขอหื้อบดมืดฝนตกเต๊อะ จะได้ขายเสื้อกั๋นฝน นะ พอแมลงกลับบ้านมา ก็เป๋นดังอั้นแน่นอน วันนี้ฝนตกนะ ร้านตี้ขายเสื้อกั๋นฝนก็ยิ้มเข้าบ้านมา วันนี้ได้ขายครัว ขายครัวม่วนเนาะ ส่วนคนตุ๊กข์ใจ๋เข้ามาผิดหวัง ปิ๊กบ้านมาคือใผ คือหลานตี้ขายเกือกผ้าใบ เพราะบ่มีคนซื้อนะ ซื้อใส่ไปมันก็เปียะเนาะ อย่างนี้เป๋นต้น แล้วตกแหมวันนึ่งนะ ฝนบ่ตก แดดงาม หลานตี้ขายเกือกผ้าใบก็ยิ้มเข้าบ้านมา คือหลานตี้ขายเกือกผ้าใบ เพราะบ่มีคนซื้อนะ ซื้อใส่ไปมันก็เปียะเนาะ อย่างนี้เป๋นต้น แล้วตกแหมวันนึ่งนะ ฝนบ่ตก แดดงาม หลานตี้ขายเกือกผ้าใบก็ยิ้มเข้าบ้านมาสงสาร พอวันพูกแหมคนผิดหวังเข้าบ้านมาก็ไห้เอ็นดูสงสาร เนี่ยก็จะเป๋นอยู่อย่างนี้ตลอดไป ศรัทธาตังหลาย ยายเนี่ยก็ตุ๊กข์ใจ๋ตึงวัน แต่ถ้าในตางกลับกั๋น ยายลองกึ๊ดใหม่นะ กึ๊ดใหม่ว่า เออ เฮาน่าจะแสดงความยินดีนะ หรือตางภาษาธรรมเปิ้นฮ้องว่ามุทิตา ยินดีกับหลานตี้ประสบความสำเร็จขายครัวเข้าบ้านมานี่กะ ขายครัวได้น่ะ เข้าบ้านมา วันนี้หลานคนนี้กะขายครัวม่วนกลับบ้านมา เออ ดีใจ๋กับหลานเน่อ เนี่ย วันพูกหลานคนนั้นขายครัวม่วนเข้าบ้านมา เออ ดีใจ๋กับหลานเน่อ ส่วนแหมคนตี้ผิดหวังนั้นลอ แป๋งใจ๋ใหม่ ใจ๊หลักพรหมวิหารนั่นแหละ ศรัทธาญาติโยมตังหลาย ข้อสุดท้าย ข้อสุดท้ายก็คืออุเบกขาเนาะ อุเบกขาก็คือไม่ยินดียินร้าย แต่ใช้คำปลอบใจ ปลอบใจหลานเอากะเนาะ เออ บ่เป๋นหยังน้อหลาน เออ วันนี้มันบ่ได้ขาย วันพูกก็ตึงได้ เออ เดี๋ยวมันก็ผ่านไป เนี่ย ถ้าเฮาปรับจิตปรับใจ๋แหมใหม่ มีความสุขก่อ เฮาก็มีความสุขนะ ศรัทธาญาติโยมตังหลาย อย่างเนี้ย ในชีวิตประจ๋ำวันของเฮาต้านตังหลายเนี่ย ถ้าเฮาเลือกเนาะ คือสุขภาพจิตของเฮาเนี่ยมันกึ๊ดดี กึ๊ดบวกนะ คนปัจจุบันเนี่ยเปิ้นฮ้องว่า positive thinking เนี่ย กึ๊ดบวกนะ ถ้าเฮากึ๊ดบวกมันก็จะเยียะหื้อสุขภาพจิตเฮาดี สุขภาพร่างก๋ายก็ดี สุขภาพร่างก๋ายแข็งแรงนะ อย่างนี้เป๋นต้นนะ ส่วนคนตี้สุขภาพจิตแย่ก็เยียะหื้อสุขภาพร่างก๋ายนั้นมันเสื่อมโทรม เพราะฉะนั้นเนี่ย ในเรื่องของสุขภาพจิตนะ ความสุขความตุ๊กข์เนี่ย เฮาเลือกได้ ดีไซน์ได้ คำกลอนเปิ้นถึงบอกว่า สุขหรือทุกข์อยู่ที่ใจมิใช่หรือ เพราะใจถือจึงเป็นทุกข์ไม่สุขใส ใจไม่ถือจึงเป็นสุขไม่ทุกข์ใจ เราจะเลือกสิ่งใด ความสุขหรือทุกข์นา เห็นก่อ ความสุขความตุ๊กข์เนี่ย มันบ่ใจ้คนอื่นเลือกหื้อเฮานะ เฮาเป๋นคนเลือกด้วยใจ๋เฮาเอง เพราะฉะนั้นเนี่ย ในกิจวัตรประจ๋ำวัน ศรัทธาญาติโยมตังหลาย เฮาตื่นนอนมาเนี่ยนะ เฮาไปพบปะผู้คนตังหลาย ใจ๋เฮานี่สำคัญ ส่วนมากเนี่ย โดยธรรมชาติ ใจ๋เฮาเนี่ยมักจะเอาไปติดกับสิ่งรอบก๋ายภายนอก กับคนรอบข้าง ถ้าเฮาไปผ่อสิ่งรอบข้าง ถ้าเฮาเลือกผ่อในสิ่งตี้มันบ่งามหูบ่งามต๋า ตื่นเจ๊ามา โอ้ หันก้าครัวเหียนะ ลูกหลานต้านเต้าบ่เผี้ยวบ่กวาด เนี่ย ใจ๋เฮาก็เป๋นตุ๊กข์นะ แต่ถ้าเฮาเอาต๋าเนี่ยไปผ่อกับสิ่งตี้มันเป๋นระเบียบเรียบร้อย นะ ตี้มันเป๋นมงคล ก็จะเยียะหื้อ โอ้ หันก่าครัวเหีย นะ ลูกหลานต้านเต้าบ่เผี้ยวบ่กวาด เนี่ย ใจ๋เฮาก็เป๋นตุ๊กข์ นะ แต่ถ้าเฮาเอาต๋าเนี่ยไปผ่อกับสิ่ง นะ แต่ถ้าเฮาเอาต๋าเนี่ยไปผ่อกับสิ่งตี้มันเป๋นระเบียบเรียบร้อย นะ ตี้มันเป๋นมงคล ก็จะเยียะหื้อศรัทธาญาติโยมขึ้น นะ บางเตื้อบางทีโทรศัพท์หากั๋นเนี่ยข้ามประเทศได้เลยนะ บ่ต้องเสียสตางค์ใจ๊ขึ้นอินเทอร์เน็ตเอา หรือดูข่าวสารนะ เดี๋ยวนี้ข่าวสารเนี่ยมันบ่ใจ้มาแค่หน้าจอทีวี บ่ใจ้มาแค่ฟังตางวิทยุนะ บ่ใจ้มาตางหนังสือพิมพ์ละ มันมาตางอะหยังพ่อง โทรศัพท์มือถือเนาะ สมาร์ทโฟนเนี่ย เฮาอ่านข่าวสารเฟซบุ๊กนะ ไลน์อะหยังต่างๆ ตี้ใผต่างๆ ส่งมาหื้อเฮาฮู้เฮาหันนะครับ เฮาฮู้เฮาหันเสร็จแล้ว นั่นแหละ เฮาจะเลือกเอาความสุขหรือความตุ๊กข์นะ เข้าในจิตในใจ๋เข้าตั๋วเฮา เฮาหันข่าวสารตี้มันบ่เป๋น บ่จัดลงใจ๋ เฮาจะปรับจิตปรับใจ๋จาใดนะ เนี่ย หลักพรหมวิหารเนี่ย ตี้พระพุทธองค์เปิ้นได้วางไว้เนี่ย ก็ถือว่าเป๋นสิ่งตี้เฮาสามารถเอามาประยุกต์ในชีวิตประจ๋ำวันได้ ใผอยากเป๋นพรหม พรหมแปลว่าหยัง แปลว่าผู้ประเสริฐนะ ผู้เจริญก็คือเจริญด้วยเมตต๋าเนาะ มีความเมตต๋าปรารถนาหื้อทุกคนมีความสุขหมดอะนะ อยากหื้อคนอื่นมีความสุข กรุณาสงสารนะ เอ็นดูสงสาร อยากจ้วยนะ หื้อเขาป๊นตุ๊กข์นะ อย่างเช่น เฮาหันข่าวสารในเฟซบุ๊ก คนนั้นนะ ได้ฮับนะ ภัยธรรมชาตินะ ยิ่งช่วงนี้หน้าฝนเนาะ น้ำท่วมบ้านหั้นบ้านนี้ เฮาก็ ตุ๊กข์นะ อย่างเช่น เฮาหันข่าวสารในเฟซบุ๊ก คนนั้นนะ ได้ฮับนะ ภัยธรรมชาตินะ ยิ่งช่วงนี้หน้าฝนเนาะ น้ำท่วมบ้านหั้นบ้าน น้ำท่วมบ้านหั้นบ้านนี้ เฮาก็อยากจะไปจ้วยเปิ้นกา นี้เฮาก็อยากจะไปจ้วยเปิ้นกา ตุ๊กข์นะ อย่างเช่น เฮาหันข่าวสารในเฟซบุ๊ก คนนั้นนะ ได้ฮับนะ ภัยธรรมชาตินะ ยิ่งช่วงนี้หน้าฝนเนาะ น้ำท่วมบ้านหั้นบ้านนี้ เฮาก็อยากจะไป